비오는 날 하늘 높은 곳에 빗방울들이 살고 있었습니다. 어느 날, 어여쁜 빗방울들은 구름 아저씨를 졸랐어요. 구름 아저씨, 우리를 저 땅으로 데려다 주세요! 구름 아저씨는 아무 말 없이 한참 생각하시더니 그래, 땅에 사는 예쁜 꽃과 나무들이 너희들을 만나면 무척 기뻐할 거야. 하고 말씀하셨어요. 구름 아저씨는 모두 나를 꼭 붙잡아! 지금부터 저 땅으로 내려간다! 라고 크게 소리쳤어요. 빗방울을 가득 실은 구름은 서서히 땅으로 내려옵니다. 빗방울들은 하나 둘씩 구름에서 뛰어내렸어요. 바람에 날리면서 친구들과 손을 잡고 빗방울들은 춤을 추듯이 떨어집니다. 아! 빗방울이다! 땅의 예쁜 꽃과 나무들은 손을 흔들며 반겨줍니다. 빗방울들과 꽃잎은 함께 춤을 추기 시작합니다. 농산에 있는 나뭇가지도 춤을 춥니다. 신나는 잔치가 벌어졌어요. 시내가의 냉물도 연주를 합니다. 연못가의 개구리들도 합창을 합니다. 땅을 내려다보시던 구름아주씨는 빙그레 웃으셨어요. suiv monitorm아주씨는 빗방울들과 꽃잎은 함께 춤을 추기 시작합니다. 그러면 interpol에서 вод 있는데 영상은 비해 아프다. 그냥 records돼십니까? 물러났어요.